హాయ్ ఫ్రెండ్స్, చాలా థ్యాంక్స్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్. నా ఛానల్ని అందరూ సబ్స్క్రైబ్ చేసుకున్నారు. నేను ఫ్రెండ్స్ మీ బాబీని. మన A to Z ఆల్ ఇన్ వన్ తెలుగు ఛానల్కి అందరికీ వెల్కమ్. ఈరోజు మన ఛానల్లో ఒక అన్బాక్సింగ్ వీడియో అయితే వస్తుంది ఫ్రెండ్స్. ఇది Huawei ట్యాబ్ని మాకు గిఫ్ట్గా తీసుకొచ్చారు. దీన్ని అన్బాక్స్ చేసి చూపిస్తాను ఫ్రెండ్స్. దానికన్నా ముందు మన ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకుండా ఉన్నవారు ఎవరైనా ఉంటే అందరూ సబ్స్క్రైబ్ చేసుకొని లైక్ చేయండి. మీ సపోర్ట్ నాకు కావాలి ఫ్రెండ్స్. ఇంకా చాలా సపోర్ట్ చేస్తున్నారు, ఇంకా సపోర్ట్ కావాలి. మన యూట్యూబ్ ఛానల్లో ఇంకా ఎన్నో వీడియోలు చేయాలని ఆశపడుతున్నాను. థ్యాంక్ యూ ఫ్రెండ్స్. ఇంకా వీడియోలోకి వెళ్ళిపోదాం. ఈ ఫ్రెండ్స్ హవాయ్ మేడ్ ఇన్ ప్యాడ్. ఇది ట్యాబ్లెట్, ఇది M5 లిటిల్. దీన్ని అయితే మా అక్క కువైట్ నుంచి తీసుకొచ్చారు ఫ్రెండ్స్. సైజ్ కూడా ఇక్కడ ఉంది, 10.1 ఇంచ్. ఓపెన్ చేద్దాం. దీని మీద స్పెసిఫికేషన్ ఒకసారి చూద్దాం ఫ్రెండ్స్. ఓపెన్ చేయగానే ముందు ట్యాబే ఉంది మనకి. ఇక్కడైతే బ్రాండ్ నేమ్ ఉంది, చూద్దాం. దీని పక్కన పెడదాం ఫ్రెండ్స్. ఇంకా లోపల బాక్స్లో కంటెంట్స్ ఏంటో చూద్దాం. బాక్స్ పెద్దగా ఉంది. ఇక్కడ సిమ్ రిజిస్టర్ పిన్ ఉంది. ట్యాబ్కి వాడుకోవడానికి మనకి పెన్ టైప్లో బాగుంది. దీంట్లో ఇంకా USB కేబుల్ ఇచ్చారు ఫ్రెండ్స్, Type-C USB. అలాగే క్విక్ స్టార్ వారంటీ, ఇంకేం లేవు ఇందులో. ఓకే ఫ్రెండ్స్, ఛార్జర్ మనకి ప్రొవైడ్ చేస్తాను ఫ్రెండ్స్. ఛార్జర్ ఓపెన్ చేసి చూద్దాం. ఇదైతే 50 వాట్ ఛార్జర్ ఫ్రెండ్స్. స్లోగానే ఛార్జింగ్ అవుతుంది, ఫాస్ట్ ఛార్జర్ ఏమి ప్రొవైడ్ చేయలేదు. ఓకే ఫ్రెండ్స్, పక్కన పెట్టేద్దాం. ట్యాబ్ ఎలా ఉందో చూద్దాం. ఇది ఫ్రెండ్స్ ట్యాబ్. 10.5 ఇంచ్ డిస్ప్లే, చాలా బాగుంది ఫ్రెండ్స్. బ్యాక్ సైడ్ మనకి బ్రాండ్ నేమ్ ఇచ్చారు. సింగిల్ కెమెరా, 8 కెమెరా. ఫ్రంట్ డ్యూయల్ కెమెరా, ఫ్రంట్ సింగిల్ కెమెరా ఇచ్చారు ఫ్రెండ్స్. మెయిన్ బటన్ స్విచ్ ఆఫ్ చేద్దాం. స్విచ్ ఆన్ చేసి మనం మెయిన్ స్క్రీన్లోకి వెళ్దాం. వెళ్ళి మీకు అక్కడ చూద్దాం. ఇంకా ఇక్కడ చూసుకుంటే మనకి వాల్యూమ్ అప్ అండ్ డౌన్ బటన్ ఇచ్చారు, పవర్ ఆన్ బటన్ ఇచ్చారు ఫ్రెండ్స్. ఇంకా ఇటు సైడ్ మనకి Type-C USB పోర్ట్ ఇచ్చారు. అలాగే మనకి హెడ్సెట్ కనెక్ట్ చేసుకోవడానికి పిన్ కూడా ఇచ్చారు ఫ్రెండ్స్. సిమ్ రిజిస్టర్ పిన్. సిమ్ ట్రే ఓపెన్ చేద్దాం ఫ్రెండ్స్ ఒకసారి. సింగిల్ షాట్ ఫ్రెండ్స్. మనం ఒక సిమ్ కార్డు, ఒక SD కార్డు మాత్రమే పెట్టుకోగలం. డ్యూయల్ సిమ్ ఇస్తే బాగున్నాం. ఓకే ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ మెయిన్ స్క్రీన్ అయితే హోమ్గా కనెక్ట్ చేశాను. స్క్రీన్ చాలా పెద్దగా ఉంది, బాగుంది. మన గేమ్స్కి అది చాలా బాగుంటుంది. మోటివేటెడ్స్ ఏమీ లేదు. కెమెరా ఓపెన్ చేద్దాం ఒకసారి. ఫ్రంట్ కెమెరా పర్ఫార్మెన్స్ అంత ఏం బాగోలేదు ఫ్రెండ్స్ ఇందులో. ఆటోమేటిక్ స్క్రీన్ సెన్సర్ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, చూసారు కదా. ఇలాంటి వీడియోలు మరి ఎన్నో రావడం కోసం మన ఛానల్ ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి మీ ఫ్రెండ్స్ అందరికీ. మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.